এই রে দোস্ত, শুন। কিরে? কিরে, কেমন আছিস? আছুং ভালো রে ভাইয়া, তুই তো আরো বেশি ভালো আছিস। কেনে রে? কেনে, সেদিন যে বিয়ে করলু। এই কথা। আরে হ্যাঁ, ভাবিক তো না দেখালু। চল মোর সাথে। কুত্তি? শ্বশুর বাড়ি। চল। আরে দোস্ত, আরে ওটা করে পালু। কি? আরে ভাবি। শ্বশুর দিছে। শ্বশুর দিছে? হ্যাঁ। তাহলে তো মুইও করিম। হ্যাঁ, ওইটাই, ওই কাজে করিস তাহলে। ওই কাজে করিস? হ্যাঁ। তো যা, মুই বাড়ি যাবো। আচ্ছা। তুই বাড়ি যাবি না, তুই বাড়ি যাবি। এই, শুনি যা, শুনি যা, শুনি যা। কি, কি? মুই তোমার বাবা করলাম বিয়ে হবে। আচ্ছা, যা, কইস। তো রোজ শালা, না সে বই দাম না রে। এই রোজ কাজ করনু, তাও লালু বেড়াটাও নাই। আর কি কম? শালা বাড়িতে যান। আব্বা, হ্যাঁ। কি করলেন? আরে ওই গাছর গোয়ালা হ্যাঁ নেলানো রে বাবু। লোক তো কম। আরে, একটু বসে গেছে না করে? আরে বাবু, আজ তো দশ অন্য বছর কেন বা? ও বাবা, ওর না, আইজ না গেছনু, ওই মোর বন্ধু না, না, বেশ দেখি। মানে ভাবিক দেখি না মানে। কেমন কথা রে বাবু? ওই যে কলিমুল্লার না বেটাতে বিয়ে হইছে। আরে রে। তা কেমন দেখতে? বাবা, সেই সুন্দর। মনে হচ্ছে যে ওই আসমানের না পরী একটা আসছে। ধুর, কেমন দেবো বলিয়া কেমন কথা কইছে? আর তাই যাও। তোমার কাছে কথা কওয়ার আনতে। কি কথা রে বাবু? আমার শরম না গেছে, কেমন কোন কথাটা? আর খুব বিয়ে করে নাকি ফির শরম ফির কিছু বাবু, না। ওরে কি চালান শুনুন। আই যাও, শোনো, আই শোনো। আই যে আমার কলিমুল্লা চাচার তো বেটার বিয়ে হইল। হ্যাঁ? আর কলিমুল্লা চাচার বেটার তো বিয়ে হইল। ও, হইবে তো, না, ওর বেটা হ্যাঁ চাকরি করে তো, তা বিয়ে না হয় তা কি? আর তা মুইও তো আর কি করিস খাই? আর মুইও তো হলে যে ইয়ে করো, এই যে মোর বন্ধুগুলোর সাথে যে বেড়াও না? তুই তো বেড়াস। ও তো চাকরি করে, মুই তো বেড়াও। আর তা ইয়ে, শালা শরম না গেছে। আর কি কবু কো? আর তা ইয়ে, এই যে ওমার যে বেটার বিয়ে হইতে, তোমার বেটার বিয়ে না দিবেন? আরে বাউ, অয় হল ওর বেটা করে হল চাকরি, সেই জন্য ওকে দিছে বিয়ে। আর তুই কি করিস? তুই যে টোকাইগিরি করে বেড়ে খাচ্ছিস। আর তোর কোন কি? তুই নিজেই খাই না যে তোর বউ চালাবো। আর তো হইলে বাদ দাও, বিয়েও দিবেন না দিবেন সেই কথাটা কর এখন। আরে তো ওই যন্ত্রণা তো না। তোমার বিয়েও দিবেন না দিবেন সেই কথা কর এখন। আরে বাবু, তোর গেলায় বিয়ে দিয়ার পাইম না। ওই বিয়েও করি। না, তুই যেদিন চাকরি করিস নাই, সেদিন তোর বিয়ে হবে। ওর যদি বিয়ে হয় না, তাহলে মুই ফার্স্ট। তুই কি করিস কর, তোর বিয়ে যেদিন চাকরি হয় নাই, ততদিন তোর বিয়ে হইবে না। মুই আইজে ফার্স্ট টাইম, তুই বিয়ে যদি না দেন থাকে। তুই কি করিস কর? মোকে বিয়ে না দে। হ্যাঁ, মোর বন্ধুর বিয়ে হয়ে গেল, আর মোকে বিয়ে না দে। মুই আইজে ফার্স্ট টাইম। দড়ি কেন পড়ে গেল? অতি যখন দড়ি উঠে।